착한 아이처럼 착한 아이처럼 말만 잘 들으라 해서 시키는 대로 했는데 자꾸 지겨워 내가 파도 난 좀 아쉬워 난 문 닫아도 사랑 주면 웃었어 널 나를 쉽게 따르는 건 멋된 사탕 같은 사랑 향기 가득 빼어 있는 단물이 뭘 보기 좋게 물들은 혀끝이 날 혼자 가진 매력인들 착각 속에 빠졌지만 착한 아이처럼 발발 잘 들으라 해서 시키는 대로 자꾸 지겨워 노래를 잘했다고 주시는 상 같아서 너무 기분이 좋고요 고기심에 다가오던 사랑 사랑 다른 음악을 하는 가수분들끼리 모여서 콜라보를 한다는 것 자체가 많은 가수분들이 원하는 일이거든요 그게 쉽지 않잖아요 그래서 너무 좋은 기회이겠다 싶어서 하게 됐어요 제가 노래도 노래지만 말하는 목소리도 다 들으시면 아시더라고요 혹시나 모르실까 해서 다 상상은 해봤거든요 이 팀이랑 팀이 된다면 여기랑 팀이 된다면 재미있을 것 같아요 그러니까 기대가 되고 고기심이 된다면 차라리 돌아져봐도 차라리 돌아져봐도 남자가 주는 이면 에이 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 항상 울기만 에이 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 넌 믿지 않아 후에도 홀로 하지 않아 내 마음이 나를 위로해도 사랑 없이 이 모습을 워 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 걷는 쩔 쩔 왠 가 혁 신 예 스토리텔러 스토리텔러 예예예예예 예 아이고 웃네 감사합니다